বিভিন্ন জায়গায় অর্থাৎ বিভিন্ন ডিস্ট্রিক্টে বিভাগের প্রধান ঈদের জামাতগুলো কখন হচ্ছে জানার জন্য আমাদের সাথেই থাকুন। আর জিন্দাবাজারের পরিস্থিতি দেখুন, লাগছে রে ঠেলাঠেলি, কার আগে কে যাইতা, কার আগে কে কিনতা। আর এই কয়েকদিন ধরে ঈদ মার্কেটর অবস্থা, সিলেটে কি অবস্থা? তো কে কুন জায়গা তনে, কে কুন দেশ তনে আমরার লগে যুক্ত অইছইন প্রাইম সিলেটো, একটু দয়া করি কমেন্ট করবা। আশপাশের পরিস্থিতি একটু দেখউক্কা, যে রাজপথো গাড়ি চলার কথা, সেই রাজপথো মানে মার্কেট গাড়ির মিছিল চলের। যেরা মার্কেট করাত আইছইন নাকি বিভিন্ন জায়গা তনে শহরগামী ভাইয়াইন, মার্কেট করিয়া কেউ যাইতা আর কেউ মার্কেটো আইছইন কাপড় লইতা। কমেন্ট করবা অবশ্যই। সিলেটর জিন্দাবাজার তনে আছি সরাসরি আপনারার সাথে লাইভো। প্রত্যেকে কমেন্ট করবা কে কুন জায়গা তনে আছইন, আপনে যে জায়গাত আছইন সেই শহরের পরিস্থিতি কিতা, ঈদ মার্কেট করা অইগেছে নি তা জানাইবা। আমরা আপনারার সাথে আছি, আমি নুমান আছি, আর জিন্দাবাজার স্কাইভিউ মার্কেটের দ্বিতীয় তলা থেকে সরাসরি লাইভে আছি। প্রত্যেকে আমরার সাথে থাকতা। আসলে ওরকমও তো আমরার সমাজো আছইন না নি যে ভাইয়ে নিছইন, ভাবির পছন্দ অর না, এরলাগি ভাবি কইরা তুমি আনবায় না, আমি যাইমু, অউ বইনগুলো আছইন। আর যেরা ভাই ভাবি, আফা দুলাভাই যেরা আছইন, তারা তো আছইনউ, চাচায় চাচির লাগিনও লইয়া যাইরা। তো যেরা আমরার সাথে প্রাইম সিলেট ইউটিউবো সরাসরি লাইভো আছইন, প্রাইম সিলেটর ফেসবুকো সরাসরি লাইভো আছইন, কে কুন জায়গা তনে, কে কুন দেশ তনে আমরার লগে যুক্ত আছইন, দয়া করি কমেন্ট করবা। মাসুম মিয়া ভাই কমলগঞ্জ তনে, ধন্যবাদ জানাইয়ার ভাই। ঈদ মার্কেট করিলছইন নি, আপনে ভালা আছইন নি? সিলেট জিন্দাবাজারর পরিস্থিতি দেখি আপনার কিলা লাগে একটু জানাইবা। প্রত্যেকে নিজ নিজ এলাকার অবস্থা জানাইবা, পরিস্থিতি জানাইবা, কেমন মানুষ কিতা বুঝইন, তা ঠেলা টিকতা পারবা নি, আপনে ঈদ মার্কেটো আইছলা নি, আপনার শহরর পরিস্থিতি কিতা একটু জানাইবা। মানে মানুষর মিছিল চলের রাস্তা, কিতা মনে করইন, কেমন মানুষ? তো জিন্দাবাজারর পরিস্থিতি এরকম, সিলেট নগরীর ভিতরের বিভিন্ন জায়গার পরিস্থিতি কিন্তু এরকম, অউ সেম পরিস্থিতি। সব দিকে মানুষ, যেদিকে আমরা তাকাইমু সেদিকেই মানুষ, যেদিকে তাকাইমু সেদিকেই মানুষ। ঈদ মার্কেটো মানুষর ঠেলাঠেলি ইলা একটা অবস্থা। যেরা আমরার সাথে আছইন বিভিন্ন জায়গা তনে আমরার সাথে থাকবা, কমেন্ট আশা করমু, কমেন্ট করবা। প্রবাসী ভাইয়েরা যুক্ত আছইন যেরা, কমেন্ট করবা, প্রবাসী ভাই তারা কমেন্ট করবা বিভিন্ন জায়গা তনে। সাব্বির ভাই অন্য সাইড দেখতা চাইরা, ধন্যবাদ জানাইরাম। ফাহিম ভাই, ধন্যবাদ জানাইরাম। ফাহিম ভাই, ফাহিম ভাই, আমার বাড়ি সিলেট, ধন্যবাদ। সিলেটি ভাইয়ে যুক্ত অইছইন, আহসান আবি বিশ্বনাথ তনে, ধন্যবাদ জানাইরাম আপনারে। আমি একটা বিষয় জানাইরাম সিলেটি ভাইয়াইন্তরে, সিলেটের যে শাহী ঈদগাহ ময়দান আছে, যে জায়গাত হাজার হাজার ধর্মপ্রাণ মুসল্লিরা নামাজ পড়ইন, আগামীকাইল সকালে 8 ঘটিকার সময় শাহী ঈদগাহ ময়দানে ঈদের জামাত অইবো। আর সিলেট সরকারি আলিয়া ময়দান সকাল 8 ঘটিকার সময়, সেম সময় ঈদের জামাত অইবো। একটা বিষয় আমি শুরুত জানাইলাম, আর আরো কিছু বিষয় জানাইবার চেষ্টা করমু। আবহাওয়া অধিদপ্তর যা জানাইছে যে ঈদুল ফিতর অর্থাৎ আগামীকালকে যে ঈদ, রোদ গরমে হওয়ার সম্ভাবনা আছে, কিছু কিছু জায়গায় বৃষ্টি অইলেও তবে স্বস্তি মিলতো না, গরম লাগবো। তো কে কুন জায়গা তনে আছইন, আপনারা ভালা আছইন নি জানাইবা। জাকির ভাই কুলাউড়া তনে, ভাই আসসালামু আলাইকুম, মায়ার ভাই, আপনার ঈদ কিলা কাটবো, ঈদের পোশাক কিনছইন নি? আমিন সদরুল ভাই সিলেট এয়ারপোর্ট থেকে দেখছি ভাই। ভাই সিলেট শহরর অবস্থা দেখরা নি, আখের ঈদ মার্কেট কিন্তু শুরু অই গেছে। তো যেরা আমরার লগে যুক্ত আছইন বিভিন্ন জায়গা তনে কমেন্ট করবা, কমেন্ট করবা, কমেন্ট করিয়া যাইবা। কিলা লাগের, ঈদ মার্কেটর পোশাক কিনছইন নি? মুন্নি রয় ঠাকুরগাঁও তনে, ঠাকুরগাঁওর পরিস্থিতি কিতা মায়ার বইন জানাইতা পারইন। প্রত্যেকে কমেন্ট করবা, প্রত্যেকে কমেন্ট করবা, আমরা কমেন্ট পড়ার চেষ্টা করমু। যেরা আমরার লগে বিভিন্ন জায়গা তনে আছইন, আমরা আপনারার সাথে সরাসরি থাকার চেষ্টা করিয়ার, সরাসরি থাকিয়াও জিন্দাবাজারর পরিস্থিতি, মানুষ আর মানুষ, মানুষর মিছিল চলের রাস্তাত। আর অউ জায়গা তনে আছি আমরার লগে। এলআইসি বাবা ঈদ মুবারক। ওই যারা দেশি বিদেশি যুক্ত অইবা, অগ্রিম ঈদ মুবারক। রাত পোহালে ঈদ, ঈদের চাঁদ আকাশে, আর আমরা আপনারার ঈদ মুবারক জানাইয়ার। ঈদ মুবারক, ঈদ মুবারক, ঈদ মুবারক। আপনারা ভালা আছইন নি? আমরার লগে যুক্ত অইছইন সাবির ভাই, কুন জায়গা তনে? সিলেট দক্ষিণ সুরমা তনে সাবির ভাই যুক্ত। ভাই, ধন্যবাদ জানাইরাম। এলআইসি ভাই ঈদ মুবারক। পিক্সেল সুহেল, সুহেল ভাই গোলাপগঞ্জ তনে, মায়ার ভাই ঈদ মুবারক। এমডি সালমান আহমেদ কমলগঞ্জ তনে ঈদ মুবারক। যারা আমরার লগে যুক্ত আছইন, আমি কিছু বিষয় জানাইবার চেষ্টা করিয়ার। আবহাওয়া অধিদপ্তর জানিয়েছে এবারের ঈদ হবে রোদ গরমে, কিছু কিছু জায়গায় বৃষ্টি হলেও দিনের বেলা গরম লাগবে। সিলেটের ঐতিহ্যবাহী শাহী ঈদগায় ঈদুল ফিতরের প্রধান জামাত, মানে সিলেট যে ঈদুল ফিতরের জামাত অইবো, আমি জানাইয়ার সিলেটি ভাইয়াইন্তরে। সিলেটের ঐতিহাসিক এবং ঐতিহ্যবাহী শাহী ঈদগাহ ময়দানে ঈদুল ফিতরের প্রধান জামাত হবে সকাল 8টায়। একই সময়ে সিলেট সরকারি আলিয়া মাদ্রাসা মাঠে ঈদের জামাত হবে। আর একটা বিষয় না জানাইলে না অয়, জানলে আপনারা খুশি অইবা। বন্দরবাজার কুদরতুল্লাহ জামে মসজিদে তিনটা জমাত অইবো, সকাল 7 ঘটিকা, সকাল 8 ঘটিকা, সকাল 9 ঘটিকা, তিনটা ঈদর জমাত অইবো বন্দরবাজার কুদরতুল্লাহ জামে মসজিদো। যারা আমরার লগে বিভিন্ন জায়গাত আছইন, আরও কিছু গুরুত্বপূর্ণ বিষয় আমি আপনারারে জানাইমু, আপনারা আমার সাথে থাকবা। রমজান আলী গোয়াইনঘাট তনে। প্রত্যেক আমরার সাথে থাকবা, ধন্যবাদ জানাইয়ার, আপনারা আমরার সাথে থাকুক্কা। ভালা লাগে। যারা আমরার লগে আছইন কমেন্ট করবা। সালেহ আহমদ ভাই সিলেট গোয়াইনঘাট থেকে দেখছি, ধন্যবাদ জানাচ্ছি। শিবা দাস, ধন্যবাদ জানাচ্ছি। প্রত্যেকে কমেন্ট করতা ভাই, কমেন্ট করতা। নাইম ভাই সিলেট কামাল বাজার থাকি দেখরা। মায়ার ভাই, আসসালামু আলাইকুম। আখেরি ঈদ মার্কেট ভাই, মানুষর ঠেলাঠেলি, মানুষর ঠেলাঠেলি চলের। আশপাশ দেখউক্কা। শামসুদ্দিন ভাই লামাকাজি সৎপুর তনে। মায়ার ভাই লাইভ শেয়ার করউক্কা, সিলেটি ভাই আমার। রিপন ভাই, মাশাআল্লাহ, রিপন ভাই, আসসালামু আলাইকুম, ভালা নি আপনে? আমি যে জাগাত আছি, পাশে blue water market, কাকলি, মিলেনিয়াম, সিলেটি ভাবির দোকান, B2B, এরপর top 10, lotto, কত market, Alhamra shopping, Sylhet city centre, এরপর অইলো কাজী ম্যানশন সহ কত মার্কেট। তো যারা আমরার লগে আছইন, সব আমরার সাথে থাকতা, সব আমরার সাথে থাকতা, কমেন্ট করতা। আমি কিছু বিষয় জানাইমু আপনারারে, যে বিষয়গুলো আপনারা হয়তো জানইন না, আমি জানাইবার চেষ্টা করমু ইনশাআল্লাহ। যারা জানইন, আলহামদুলিল্লাহ। জাতীয় ঈদগাহ ময়দান, রাজধানীর জাতীয় ঈদগাহ ময়দানে সকাল যে ঘটিকার সময় ঈদের জামাত হবে, সে বিষয়টা আমি আপনারারে জানাইবার চেষ্টা করমু। প্রত্যেক আমার সাথে থাকবা ইনশাআল্লাহ, আমি আপনারার সাথে থাকার চেষ্টা করিয়ার। প্রত্যেকে কমেন্ট করা, মিছিল চলের আসলে, জিন্দাবাজার পয়েন্টো মিছিল চলের। জিবলু ভাই জিন্দাবাজার তনে, ভাই আমি জিন্দাবাজার স্কাইভিউ মার্কেটের দ্বিতীয় তলা। রিপন ভাই, ওয়ালাইকুম আসসালাম, আলহামদুলিল্লাহ। এনামুল হক সাইমন ভাই, ধন্যবাদ ভাই। আইউক্কা, আইউক্কা, আবু রায়হান ভাই, ধন্যবাদ জানাচ্ছি কাঞ্চি থেকে। মুহিবুল ইসলাম, ঈদ মুবারক ভাই, ঈদ মুবারক, সব ঈদ মুবারক। মুহিবুল ইসলাম মালয়েশিয়া থেকে ঈদ মুবারক। জুনায়েদ ভাই, নুমান ভাই, কিতা করো ভাই? ভালা আছি, লাইভো আছি, কিতা অবস্থা, আপনে ভালা নি? প্রত্যেকরে আমি সালাম জানাইয়ার। রাজধানীর যে জাতীয় ঈদগাহ ময়দান, রাজধানীর জাতীয় ঈদগাহ ময়দানো আসলে ঈদর জমাত কটার সময় অইবো আমি জানাইবার চেষ্টা করিয়ার আপনারারে। যারা আমরার লগে আছইন, লগে থাকবা, অবশ্যই, অবশ্যই লগে থাকবা। প্রত্যেকর সঙ্গ আশা করিয়ার, লগে থাক, প্রত্যেক আমার সাথে থাকবা ইনশাআল্লাহ। আমি আপনারার সাথে সরাসরি লাইভো আছি জিন্দাবাজার পয়েন্ট তনে, আপনারার পরিচিত জায়গা। রাজধানীর যে ঈদগাহ ময়দান, যেটা ঈদর জমাত অইবো আমি জানাইবার চেষ্টা করিয়ার। জাতীয় ঈদগাহ ময়দানে সকাল 8টা 30 মিনিটে বায়তুল, মানে রাজধানী ঈদগাহ ময়দানে 8টা 30 মিনিটে ঈদগাহ অইবো। আর বায়তুল মুকাররমে পাঁচটা ঈদর জমাত অইবো, যেমন 7টার সময় একটা, সকাল 7টার সময়, সকাল 8টার সময়, সকাল 9টার সময়, সকাল 10টার সময়, সকাল 10টা 45 মিনিট, অর্থাৎ সব মিলিয়ে পাঁচটা ঈদর জমাত অইবো। একটা বিষয় আমি জানাইরাম, বায়তুল মুকাররমো পাঁচটা ঈদর জমাত অইবো। আর জাতীয় ঈদগাহ ময়দানো ইদাও ঢাকা দক্ষিণ সিটি কর্পোরেশন যা জানাইছে যে একসাথে 35,000 মুসল্লি ঈদর জমাত আদায় করতা পারবা। আমি তা জানাইবার চেষ্টা করছি। আরও কিছু বিষয় জানাইমু। দেশের সর্ববৃহৎ ঈদের জামাত কিশোরগঞ্জের শোলাকিয়ায় হয়। এবার ঈদুল ফিতরের 197তম জামাত অইবো 10 ঘটিকায়, সকাল 10 ঘটিকার সময় জামাতটা অইবো। আপনারা জানলে খুশি অইবা। জিবলু ভাই, আমি আইরাম মার্কেট করতাম। আইউক্কা, আইউক্কা, আইউক্কা। বাপি ভাই, ঈদ মুবারক ভাই। জি ভাই, ঈদ মুবারক। আমি জানাইয়ার, চট্টগ্রামে ঈদের জামাত হবে সকাল 8টায়। প্রধান জামাত, মানে চট্টগ্রামে ঈদের প্রধান জামাত হবে সকাল 8টায় জমিয়তুল ফালাহ জাতীয় মসজিদ প্রাঙ্গণে। আমি জানাইমু, রাজশাহীতে প্রধান জামাত হবে সকাল 8টায় শাহ মখদুম রহমতুল্লাহি আলাইহি কেন্দ্রীয় ঈদগাহে আর কি। মানে কেন্দ্রীয় ঈদগাহ প্রধান জামাতগুলো জানাইরাম। খুলনায় প্রধান জামাত হবে 8টায় সার্কিট হাউস ময়দানে, সার্কিট হাউস ময়দানে, খুলনা সার্কিট হাউস ময়দানে কিন্তু প্রধান জামাত অইবো। বরিশাল প্রধান জামাত হবে সকাল 8টায় কেন্দ্রীয় বান্দর উট হেমায়েতুদ্দিন কেন্দ্রীয় ঈদগাহে। জানাইমু রংপুর, রংপুর প্রধান ঈদের জামাত হবে সকাল 8টায় কালেক্টরেট ঈদগাহ ময়দানে আর কি রংপুর অইবো। জানাইমু ময়মনসিংহ জেলায়, ময়মনসিংহ জেলায় এবার 2500 স্থানে ঈদের জামাত হবে, মাশাআল্লাহ। মানে ময়মনসিংহ যে বিভাগ আছে, ময়মনসিংহ আবার জেলা নি? ময়মনসিংহ বিভাগে ইদাও ঈদর জমাত মানে 2500 স্থানে হবে, মাশাআল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এবার ঈদের নামাজ হবে 2500 জায়গাত, আর প্রধান ঈদ জামাত হবে সকাল 8টায় নগরীর আঞ্জুমানে জাতীয় ঈদগাহে। ধন্যবাদ জানাইরাম যারা এইটা বিষয়টা শুনছইন। আর সিলেটের শাহী ঈদগায়, ঐতিহ্যবাহী শাহী ঈদগায় ঈদের জামাত সকাল 8টায়। একই সময়ে সিলেটের সরকারি আলিয়া মাদ্রাসা ঈদের জামাত অইবো। তার পাশাপাশি আমি জানাইরাম, সিলেট সরকারি আলিয়া মাদ্রাসায় ঈদের জামাত 8 ঘটিকায়। আমি জানাইয়ার সিলেটের শাহী ঈদগায় ঈদের জামাত 8 ঘটিকায়। আমি জানাইরাম বন্দর কুদরতুল্লাহ জামে মসজিদো ঈদের জামাত অইবো তিনটা। তিনটা জামাতর মধ্যে একটা জামাত অইলো সকাল 7টা, আরেকটা জামাত সকাল 8টা, আরেকটা জামাত অইবো সকাল 9টা। আর বায়তুল মুকাররমো পাঁচটা ঈদর জামাত অইবো সকাল 7 ঘটিকা, সকাল 8 ঘটিকা, সকাল 9 ঘটিকা, সকাল 10 ঘটিকা, চাইরটা জামাত অইলো। আর 10টা 45 মিনিটো ঈদের জামাত অইবো। আর আবহাওয়া অধিদপ্তর থেকে যা জানানো হয়েছে যে রোদ গরমে এবার ঈদ যাবে। আর একটা বিষয় আপনারারে না কইলে না অয় যে আসলে প্রত্যেক জায়গা তনে একটা মেসেজ দেওয়া অইছে, যদি দেখা যায় ঈদগাহ ময়দানো ঈদর নামাজ পড়া যার না, তাহলে মানে আশেপাশের যে বৃহৎ মসজিদগুলো আছে, সেই মসজিদগুলোতে ঈদের নামাজ আদায় করা হবে, বা একটু এদিক সেদিক হতে পারে 10-20 মিনিট। যেমন 8টার জমাত 8:30টায় হবে, 9:30টার জমাত 9:30টায় হবে, এতটুকু হতে পারে। শান্ত ইসলাম ভাই, আমরা জিন্দাবাজার স্কাইভিউ মার্কেটর তৃতীয় তলাত আছি ভাই। মায়ার ভাই, আপনে ভালা আছইন নি? কিতা অবস্থা আপনার? আপনে জানাইবা নি। কত ভাইয়াইন, কত ভাইয়াইন যুক্ত। নাসিরুদ্দিন ভাই, ঈদের নামাজে যাইবায় নি? জি ভাই, যাইমু ভাই। প্রবাসী ভাইয়েরা, যারা সৌদি আরবো ঈদ করছইন, আজকে ঈদ করছইন, আপনারারে ঈদ মুবারক। আমরারে ঈদ মুবারক জানাইবা নি, ঈদর দাওয়াত দিতা নি? কমেন্ট করবা, কমেন্ট করবা ইউটিউবো, প্রাইম সিলেট ইউটিউবো কমেন্ট করবা, কমেন্ট করবা, আমরার সাথে থাকবা। যারা আমরার লগে আছইন, লগে থাকবা, কমেন্ট করিয়া যাইবা, আমরা আপনারার সঙ্গ দিয়ার। আর আপনারা আওয়াজ শুনরা নি, প্রাইম সিলেট ইউটিউবো আওয়াজ শুনরা নি, একটু জানাইবা। প্রত্যেকে কমেন্ট করবা। নাসির ভাই, ভাই, ধন্যবাদ জানাইরাম। প্রবাসী ভাইয়েরা, কিতা অবস্থা, আপনারা ভালা নি? মোহাম্মদ মাজহারুল আজিজ চৌধুরী ভাই, আসসালামু আলাইকুম। শাহিদগাঁ জামাত কয়টাত ভাই? 8টার সময় শাহিদগাঁ ঈদর জামাত, সকাল 8টাত। সিলেট সরকারি আলিয়া মাদ্রাসা মাঠো সকাল 8টাত ঈদর জামাত। তার পাশাপাশি আমি যদি আপনারারে জানাই, কুদরতুল্লাহ মসজিদ বন্দর যে কুদরতুল্লাহ, তিনটা জমাত অইবো, 7টার সময় একটা, 8টার সময় একটা, 9টার সময় একটা। ভাই, জানাইতাম পারছি নি, খুশি নি আপনে? রুমেল আহমেদ মুন্না ভাই, আমি আইতাম আছলাম মার্কেট করাত, মানুষ দেখিয়া ভয় করে। কেনে ভাই? ইয়া, একটু আগে আরো বেশি, যত সময় যার একটু কমের, তবে চতুর্দিকে যে মানুষ আপনারা দেখরা নি, আখের ঈদ মার্কেট। খায়রুল আলম আবিদ, কিতা অবস্থা ভাই? ঈদ মুবারক ভাইয়া। জি ভাই, ঈদ মুবারক। আপনারারে একটা বিষয় আমি কই, যেসব আফারা, মানে ভাবিরা আর কি, ভাইয়ে নিলে খুশি অইন না, না তুমি আনছো নি, তে পছন্দ অইছে না, তুমি আনছো নি, তে বেশি দামে আনিলছো, ভাইর প্রতি সন্তুষ্ট নাই, ই আফারা কিন্তু মার্কেটো বেশি। আর সিলেটি তো প্রবাসী অধ্যুষিত অঞ্চল, প্রবাসী মানুষ বেশি, অর্থাৎ ভাই তারা বিদেশ আর ভাবি তারা মার্কেটো। আর যারার বিশ্বাস নাই, ফ্যামিলির ভাইয়াইন্তে আনলে অইতো নায়, পছন্দ অইতো নায়, বালা পোশাক অইতো নায়, অতা আফাইন মার্কেটো আছইন। আর এছাড়া তো সিলেটি ভাইয়াইন তো মার্কেটো আছইন। ঈদ মুবারক ভাই। নাহিদ আহমদ ভালোবাসা নিবা ভাই হাজির অই গেছইন, ধন্যবাদ জানাইরাম। মাশরুফ আহমেদ ভাই, ঈদ মুবারক এভরিওয়ান। জি ভাই, ঈদ মুবারক, প্রত্যেকরে ঈদ মুবারক। বিদেশি ভাইয়াইন নাই নি, কে কুন দেশ তনে আছইন একটু জানাইতা না নি আমরারে। ফাহিম ভাই, সাব্বির ভাই, দক্ষিণ সুরমা তনে, বিভিন্ন জায়গা তনে আপনারা দেখরা, কমেন্ট করবা, কমেন্ট করবা। জিন্দাবাজার আপনারা দেখউক্কা, মনর অনুভূতি জানাউক্কা, আমরা আপনারার সাথে সরাসরি আছি। কিতা মনে করেন বর্তমান ই সময়ে ঈদ মার্কেটো? আমি আপনারারে সতর্কতার লাগিন কইমু, একটু আলোক্কা। অনেকর কিন্তু মোবাইল চুরি অর, অনেক ভাইয়াইন্তর মোবাইল চুরি অর, অনেক ভাইয়াইন দেখা যার যে মানি ব্যাগ হারাইরা, অনেকে কিন্তু অনেক কিছু হারাইরা। আমি আপনারার প্রতি সতর্কতা মেসেজ জানাইমু, যারা আমার লাইভ দেখইন, আপনার মোবাইল পকেটো রাখলেও আত রাখবা, সতর্কতা রাখবা, টিপাই টিপাই আটবা না। মোবাইল টিপাই টিপাই আটবা না, মানি ব্যাগ খোলা জাগাত রাখবা না। আপনার সাথে সন্তানরে আপনে ধরিয়া রাখবা, সাথে রাখবা, খেয়াল রাখবা। তার পাশাপাশি আফা যারা আইরা, আপনার গলাত সোনার চেইন, রূপার চেইন ইতা রাখবা না। এরপর আপনার vanity bag, side bag, hand bag, টেকার ব্যাগ আফা সতর্কতায় রাখবা। যে কোনো সময় পকেট চুরে লইয়া যাইবো। আসলে ঈদের সময় চুরের উপদ্রব বৃদ্ধি পায়, মানে সিলেট শহর কইন আর রাজধানী ঢাকা কইন, চট্টগ্রাম কইন, বরিশাল কইন, খুলনা কইন, যে কোনো শহর কইন, ঈদের সময় কিন্তু চুরদের সংখ্যা বৃদ্ধি পায়। তো অর্থাৎ আপনে সতর্ক থাকলে, মানে জাগিলে না হবে ঘর চুরি, আপনে যদি জাগইন, জাগিলে না হবে ঘর চুরি রে মন ব্যাপারী, অর্থাৎ জাগবা, আপনার ঘর চুরি অইতো নায়, আপনার মানি ব্যাগও চুরি অইতো নায়, আপনার মোবাইলও চুরি অইতো নায়, আপনার কোনো কিছু চুরি অইতো নায়। অর্থাৎ ঈদ মার্কেটো যারা আইরা, ঈদের পোশাক সতর্কতায় রাখবা, আপনার মোবাইল সতর্কতায় রাখবা, আপনার মানি ব্যাগ সতর্কতায় রাখবা। তার পাশাপাশি আপনারারে কইরাম, আপনেও সতর্ক থাকবা, কোনো বিপদো যেন পড়ইন না। আল্লাহ তাআলায় যেন হেফাজতে, আল্লাহ তাআলার রহমতের দয়ায় মায়ায় যেন আবার আপনে আপনার মা বাপর কুলো যাইতা পারইন, ভাবির গেছে যাইতা পারইন, বাসাত যাইতা পারইন, সবর লগে যেন ঈদ করতা পারইন। রিপন ভাই, ঈদ মুবারক ভাই। ভাই, কুন জায়গা তনে দেখরা? রেহান ভাই, ঈদ মুবারক ভাই, কুন জায়গা তনে দেখরা? কে কুন ঈদগাত নমাজ পড়বা? কে কিতা জানতা চাইরা? জিন্দাবাজারর পরিস্থিতি কিলা লাগের? দ্বিতীয় লন্ডনে সিলেট সুন্দর লাগের নি? কিলা লাগের আপনারার গেছে জানাইতা নায় নি? সাজ্জাদুর রহমান, সোনাতলা থেকে আছি, সুন্দর লাগের ভাই দেখতে। সোনাতলা তনে সাজ্জাদুর রহমান ভাই আছইন, ভাইর ভালা লাগের, আপনারা হক্কলরও ভালা লাগের নি? কিতা অবস্থা? আখের ঈদ মার্কেট শুরু অইছে, লাগছে রে ঠেলাঠেলি। কার আগে কে যাইতা, কার আগে কে নিতা, কার আগে কে কিনতা, কার আগে কে গাড়িত উঠতা, অউ এক পরিস্থিতি। আমরার লগে তো বাক্কা ভাইয়াইন যুক্ত। ফাহিম ভাই, নজরুল ইসলাম ভাই, আমি নজরুল জিদ্দা তনে যুক্ত। প্রবাসী ভাই, আসসালামু আলাইকুম, কিতা অবস্থা আপনার? আপনার সময় ভালা যার নি? জানাইলিতা, অবশ্যই জানাইলিতা। প্রত্যেক আমার সাথে থাকতা, মূল্যবান মতামত জানাইতা। আমরার আওয়াজ শুনা যার নি, কুনু ভাই এখন পর্যন্ত কইলা না। কমেন্ট সামনে রাখউক্কা। আমরা দীর্ঘ সময় ধরি আপনারার লগে আছি, আপনারার সাথেও থাকতাম চাইরাম। নাসির উদ্দিন ভাই, ফ্রান্স থাকি দেখরাম ভাই, ধন্যবাদ জানাইরাম ভাইর কমেন্ট আমি পড়মু। আপনারা যারা আছইন আমার সাথে থাকবা। হাসান ভাই, আসসালামু আলাইকুম, ঈদ মোবারক। জি ভাই, ঈদ মোবারক। নাসির ভাই, ফ্রান্স থাকি দেখরাম ভাই। ভাই, ফ্রান্স কেচিমায় ওলা বাজার দেখি। ফ্রান্সো ওলা বাজার নি? সাব্বির ভাই, ঈদ মুবারক ভাই, ঈদ মুবারক। রেহান ভাই, ঈদ মুবারক। সাজ্জাদুর রহমান ভাই, ঈদ মুবারক। শামীম ভাই, ঈদ মুবারক। মুবারক হুসাইন, ইফতি ভাই, ঈদ মুবারক। আপনে দেখরা চিটাগাং তনে। ধন্যবাদ জানাইরাম। আপনারা সিলেট শহরর পরিস্থিতি দেখউক্কা, আখের ঈদ মার্কেট, আখের ঈদ মার্কেট। আমরার লগে দেখউক্কা, বাক্কা ভাইয়াইন্তে কমেন্ট কররা। সুলতান আহমেদ ভাই, ঈদ মুবারক ভাই, করিমগঞ্জ ডিস্ট্রিক্ট থাকি দেখরা, মাশাআল্লাহ, প্রাইম সিলেট তনে, সিলেট তনে আছি। ফখরুল ইসলাম ভাই, কোন জায়গায় আছেন? জিন্দাবাজার স্কাই ভিউ মার্কেটের দ্বিতীয় তলাত আছি। আখের ঈদ মার্কেট, ঠেলাঠেলি শুরু অইছে, কার আগে কে যাইতা, কার আগে কে নিতা। রাইত পাইলে ঈদ আর সময় পাইতা নায়। ও ভাই, এনে আগে লইলা, এনে কেনে আগে লইলে তো অয়তো ঠেলাঠেলি অইলো না অনে। যে জাগাত গাড়ি চলার কথা, অউ জাগাত মানুষ চলের, ঠেলাঠেলি চলের, আর গাড়ি বেজান জাম লাগের। ট্রাফিক পুলিশ আর প্রশাসনর ভাইয়েরাও ছড়িয়ে ছিটিয়ে আছইন, কুনু সমস্যা যেন না অয়। কত ভাইয়াইন মোবাইল হারাইরা, কত আফা সোনার চইন হারাইরা, কত, গত একদিন আগে আইফোন 14 মোবাইল এক আফায় হারাইলছইন। অর্থাৎ আফায় আইফোন 14 মোবাইল টিপাই টিপাই আটরা, আর এক ভাইয়ে টান মারিয়া ভাইসাবে লইয়া গেছইন গিয়া। মানে তেলতেলি করিয়া লইয়া গেছইন গিয়া, তেলতেলি করিয়া আফায় আটরা আর কি। তো আমি আপনারারে অনুরোধ করমু, আপনার গেছে দামি মোবাইল আছে, আইফোন 14 আছে, এরপরে আরও দামি দামি মোবাইল আছে আপনারার গেছে, তেলতেলি করবা না। তেলতেলি করিয়া যদি টিপাই টিপাই আটইন, সেলফি তুলি তুলি আটইন, আর আতো লইয়া আটইন, তে ভাইসাব আছইন না নি, ভাইসাবে জাফটা মারি লইয়া যাইবাগি। সামাদ ভাই, ঈদ মুবারক ভাই। আজিমুদ্দিন ভাই, চিকনাগুল জৈন্তাপুর তনে আজিম ভাই যুক্ত আছইন, ধন্যবাদ জানাইরাম। আপনারা কমেন্ট করলে আমরা আপনারার কমেন্টর রিপ্লাই দিমু, কমেন্টর রিপ্লাই দিমু অবশ্যই। জিন্দাবাজারর পরিস্থিতি দেখউক্কা, লাগছে মানুষে মানুষে ঠেলাঠেলি, কার আগে কে যাইতা। আবির হুসাইন ভাই, আমার আবির ভাই কমেন্ট করছইন, 4500 টেকা গেছে গিয়া মার্কেটো। আবির হুসাইন ভাই, অত টেকা নি? সারুয়ার মাহবুব ভাই, ভাই হকার্সর অবস্থা কিতা? ভাই, প্রতিটা মার্কেটর অবস্থা ইলা, প্রতিটা জাগাত অউলা মানুষ, অউলা মানুষ। সাব্বির ভাই, শাহী ঈদগাহ জামাত কয়টা? 8টার সময়। সাব্বির ভাই জানিয়া খুশি অইছইন নি? 8টার সময় সিলেটের শাহী ঈদগাহ ময়দানে ঈদর জামাত, আলিয়া মাঠো 8টার সময়, আর কুদরতুল্লাহ তিনটা জামাত অইবো, বন্দর কুদরতুল্লায় 7টার সময়, সকাল 7টার সময় একটা জামাত, সকাল 8টার সময় একটা জামাত, সকাল 9টার সময় একটা জামাত। মেহেদি হাসান জয়, সাজাদুর রহমান বা, ধন্যবাদ। আব্দুল মালেক মাসুম, ঈদ মুবারক। কামরুল ইসলাম, অনেক সুন্দর লাগে নোমান ভাই, ঈদ মুবারক। জি কামরুল, ঈদ মুবারক। আমি কমেন্ট পড়তাম। সাজাদুর রহমান ভাই, ভারত এখন মেঘ দের ভাই, ভারত আপনে আছইন নি? ভারত মেঘ দের না কিতা? ধন্যবাদ। যারা আমরার লগে আছইন প্রত্যেকে কমেন্ট করতা, আমরা কমেন্টর অপেক্ষা করি। আর মেহেদি ভাই কমেন্ট করছইন, মেহেদি ভাইর কমেন্ট পড়ার লাগি আমি চেষ্টা করি। আর ঈদ মুবারক সামাদ ভাই, প্রত্যেকরে ঈদ মুবারক। যারা আমরার লগে যুক্ত আছইন, দিলওয়ার ভাই ঈদ মুবারক, আজিম ভাই ঈদ মুবারক।